อยอหัตถา วันทากราบน้อม ต่างดวงดอกส้อม มาทุกบุปผา ตั๋วข้าหม่อนน้อย กราบไหว้ทูลสา ไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต๋นกองวัดงาม สั่งสอนหม่อนข้า สั่งสอนหม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณพระรัตนตรัย อันปกห่มเกศเกล้าเกศา ปกห่มศรัทธา สาธุชนชาวพุทธศาสนิกชนทุกผู้ทุกท่าน ขอยอมือ 10 นิ้วถวายความเคารพ มายังครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกตน ขอความสุขความเจริญในธรรม ขอจงมีแก่ศรัทธาญาติโยมสาธุชน พุทธศาสนิกชน ธรรมสวัสดีมายังป้ออุ๊ยแม่อุ๊ยลุงป้าน้าอาสาธุชน ละเอกละอ่อน เยาวชนนักเรียนนักศึกษา ตลอดถึงผู้สนใจในทางธรรม ลำดับโอกาสจากนี้ไปจะได้นำทุกท่านเข้าสู่รายการธรรมะ ของตางสถานีวิทยุกระจายเสียงแม่ขจารโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขที่ 103 หมู่ตี้ 6 บ้านสันมะนาด ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ลิงก์สัญญาณไปตี้ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ และในโอกาสนี้ก็ต้องขออนุโมทนาขอบคุณกับเจ้าของสถานีทุกสถานีตวยกั๋น และก็คลื่นเครือข่าย คลื่นสีขาวเพื่อชาวประชา ตลอดจนถึงศรัทธาญาติโยมตังหลาย ตี้ได้ติดตามฮับฟังรายการอยู่ ณ ขณะนี้ ก็เป็นรายการธรรมะบันเทิงใจ๋ จัดทุกๆ วันจันทร์และวันอังคาร ตั้งแต่เวลา 18 นาฬิกา 10 นาที จนถึง 2 ทุ่ม โดยตนตั๋วอาตมาภาพ พระครูปลัดณัฐพงษ์ ฐิตวุฒศิริ เจ้าอาวาสวัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ได้มาเป็นต๋นเป็นองค์ในการจัดรายการในช่วงค่ำเย็นวันนี้ ก่อนอื่น ศรัทธาญาติโยม วันนี้ก็จะได้มาฮ่วมกั๋นสดับฮับฟังพระธรรมเตสนาอันเป๋นน้ำธรรมกำสอนแห่งองค์บวรพระสัมมาสัมพุทธเจ้า ตี้ได้เรียบเรียงเรียงร้อยมาจากครูบาอาจ๋ารย์ เป๋นน้ำธรรมกำสอนในฉบับพระธรรมเตสนาปื้นเมืองเหนือ วันนี้ก็จะเป๋นก๋านแสดงพระธรรมเตสนาปื้นเมือง เรื่องมหาอุปคุตมัทพญามาร นะ ก็เถิงผูกตี้ห้า ผูกถ้วนห้าในวันนี้แล้ว ซึ่งพระธรรมเตสนามีตึงหมดตึงมวลตวยกั๋นนี้หกผูก หกเรื่อง หกผูกหกต๋อน นะ ก็จะได้เตสน์เป๋นสาลนา อู้เป๋นกำ เตสน์เป๋นกำเมือง แล้วก็มีก๋านสรุปธรรมในช่วงตี้สองของรายการธรรมะ ศรัทธาญาติโยมตี้ฟังตางบ้านตางจองทำงาน หรือยั้งก๋านยั้งงานมา หมุนวิทยุมาฟังรายการธรรมะในช่วงต่างๆ เฮาก็ได้ความฮู้ จะได้เกิดความบันเทิงใจ๋ เหมือนกับรายการธรรมะบันเทิงใจ๋ สโลแกนฟังสบายสบาย สไตล์ชิลๆ พักเรื่องก๋านเรื่องงาน พักผ่อนหย่อนใจ๋ กิ๋นข้าวน้ำข้าวแลงแล้วก็เติมอาหารใจ๋เข้าไปตวย เพื่อเกิดความชุ่มชื่น ความบันเทิงใจ๋ ฟังสบายสบาย สไตล์ชิลๆ ต๋ามรายการธรรมะในเย็นวันนี้ เมื่อฟังแล้วเกิดความชุ่มชื่นใจ๋ มีความปีติยินดีในธรรม เกิดความอิ่มเอมเปรมปรีใจ๋ เกิดก๋ำลังใจ๋ในก๋านทำคุณงามความดี สร้างกุศล เกิดก๋ำลังใจ๋ในก๋านตี้จะไปทำงานต่อในวันรุ่งขึ้น นะ มีก๋ำลังใจ๋ในก๋านใช้ชีวิตในวันต่อๆ ไป ก๋านได้สดับฮับฟังพระธรรมเตสนา เปิ้นก็มีข้อคิดคติสอนใจ๋ การดำเนินชีวิต และเป๋นก๋ำลังใจ๋ในก๋านสร้างกุศลคุณงามความดี และตลอดเถิงในก๋านประกอบกรรมดีด้วยก๋าย ด้วยวาจา ด้วยใจ๋ อีกทั้งยังเป๋นก๋านกล่าวสนับสนุนส่งเสริม หื้อเกิดความภูมิใจ๋ในความเลื่อมใสศรัทธาในพระศาสนา ในพระรัตนตรัย และก็ยังนำหลักคุณธรรม จากคำสอนในหลักธรรมตี้เฮาได้ยินได้ฟังมา จากครูบาอาจ๋ารย์ ตี้เปิ้นได้มาเผยแผ่ ได้มาเตสน์เตสนา ได้มาบรรยายปาฐกถา หลายๆ แนวตวยกั๋น ก็ล้วนแล้วก็เพื่อเป๋นก๋านสร้างคุณธรรมความดีหื้อเกิดในจิตในใจ๋ และคุณธรรมนั้นเอง ธรรมะเอง ก็จะคุ้มครองป้องกั๋นภัยเฮาต้านตังหลายหื้ออยู่เย็นเป๋นสุข ปราศจากกิเลส ความทุกข์ตังหลาย เป๋นสิริมงคลในก๋านดำเนินชีวิต สร้างก๋ำลังจิตก๋ำลังใจ๋ในก๋านทำงานต่อไป สร้างก๋ำลังใจ๋ในก๋านทำ สร้างคุณงามความดี สร้างบารมีหื้อตั๋วเก่า เป๋นก๋านเติมเต็มหื้อชีวิตจิตใจ๋ อย่างวันนี้เฮาผ่านมา ผ่านฮ้อน ผ่านหนาว ผ่านเย็น ผ่านทุกสภาพ ผ่านทุกปัญหา ผ่านทุกอุปสรรค ร่างก๋ายอาจจะเพลียจะเหนื่อยจากก๋านทำงาน เพลียจากก๋านใช้ชีวิตในแต่ละวัน ต๋ามกิจวัตรประจ๋ำวันของเฮา แต่ร่างก๋ายเฮาก็ยังได้พักผ่อนอยู่ และจิตใจ๋นั้นมันบ่ได้พักนะ ศรัทธาญาติโยม จิตใจ๋เครื่องรับรู้ รับรู้เถิงสภาพอารมณ์ตี้ผ่านต๋าก็หันรูป หูก็ได้ยินเสียง จมูกฮูดังนี่ได้รับกลิ่น ลิ้นได้รับรส ก๋ายรู้จักก๋านสัมผัสถูกเนื้อต้องตั๋วต้องก๋ายและใจ๋นั้นเอง อะหยังก็ต๋ามไหลมาอยู่ตี้จิตตี้ใจ๋ของเฮา หากว่าเมื่อใดเฮาบ่ได้กลั่นกรอง บ่มีภูมิป้องกั๋น เฮาฮับเอาตึงสิ่งตี้ดี สิ่งบ่ดี สิ่งตี้มัวเป๋นเครื่องเศร้าหมองใจ๋ สิ่งตี้บางทีก็ทำหื้อจิตใจ๋ชุ่มชื่น บางทีก็เกิดความกังวลใจ๋ หากเฮาบ่กลั่นกรองพิจารณาเอามาเข้าจิตเข้าใจ๋เฮาหมดนี่ มันก็จะเป๋นทุกข์นัก เมื่อทุกข์นั้นคือตั๋วปัญหา แต่เมื่อเฮาสร้างภูมิคุ้มกั๋นหื้อจิตใจ๋ของเฮาแล้ว มองเห็นสภาพสภาวะทั่วไปของปัญหาเหล่านั้นหื้อมันน้อยลง มองหันสภาพปัญหา มองหันสภาพของอกุศลกรรมด้วยก๋าย ด้วยวาจา ด้วยใจ๋ตี้ก่ำลังขุ่นหมองอยู่นั้น เฮาเอาธรรมะมา เอามากลั่นมากรอง เอามาซักฟอกหื้อมันขาว จิตใจ๋เฮาเถิงจะได้มีก๋ำลังอกก๋ำลังใจ๋ในก๋านสร้างบารมี คือสร้างกุศลความฉลาดรู้ฉลาดคิดฉลาดทำต่อไป ก็เปิงควรสมควรแก่เวลาตี้อาตมาภาพจะได้แสดงพระธรรมเตสนาปื๊นเมืองเรื่อง มหาอุปคุตมัทพญามารผูกตี้ 5 ผูกสุดท้ายนี่สัปดาห์หน้าเน่อ ญาติโยมศรัทธาป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอาศรัทธาละอ่อนตังหลายตี้ติดต๋ามฮับฟังอยู่ในช่วงต๋อนเย็นวันนี้ และก็ขออนุโมทนากับทุกๆ ท่านตี้ได้ติดต๋ามผ่านก๋านไลฟ์สดตางเฟซบุ๊ก ฐิตะวุฒศิริภิกขุ และก็เพจรายการธรรมะบันเทิงใจ๋ และติดต๋ามย้อนหลังได้ตี้เพจของธรรมะคลื่นสีขาวเนาะ เปิ้นก็จะไปลงย้อนหลังหื้อศรัทธาญาติโยมติดต๋ามฮับฟังย้อนหลังได้ตวย ต๋อนนี้ก็เข้ามาฟังในไลฟ์สดอยู่หลายท่านตวยเหมือนกั๋น โดยจะมีปัณณพัฒน์ อินเนาะ โพธาวัน อนุโมทนาเน่อ แม่จันเนาะ จากป่างิ้วนะ ก็เข้ามาติดต๋ามฮับฟังแล้ว ตะกี้ก็มีแหมหลายท่านนะ หลายท่าน โยมบุญเรืองนะ โยมแม่บุญเรือง อ้าว ก็เถิงเวลาละตี้เฮาจะได้เตสน์เตสนาธรรม อนุโมทนากับ เอา ท่านพิรมเนาะ ท่านพิรม พิรุณ ท่านรองพิรุณ อนุโมทนาตวยเน่อ ตี้หื้อก๋ำลังใจ๋ในก๋านจัดรายก๋าน รายก๋านธรรมะบันเทิงใจ๋ ก็ฮับฟังกั๋นได้หลายๆ สถานี และก็ก๋านลิงก์สัญญาณจากธรรมะคลื่นสีขาว เครือข่ายคลื่นสีขาวตวย อาตมาภาพก็ขอประชาสัมพันธ์ฝากไว้ในตี้นี้ว่า หลังจากตี้รายก๋านธรรมะบันเทิงใจ๋จบไปนี้ก็ ครูบาสี่หมื่น หรือพระปลัดจำนัน สุทธิโล เจ้าอาวาสวัดสันกู่ทอง หรือครูบาสี่หมื่น วันนี้ก็จะได้หยุดจัดรายก๋าน งดจัดรายก๋านก่อน เนื่องจากว่าขัดข้องตางเครื่องส่งสัญญาณอะหยังของต้านนะนะ เกิดปัญหาก็ฝากแจ้งกับศรัทธาญาติโยมเฮาตี้ได้ติดต๋ามฮับฟังอยู่ตี้นี่ตวย ก็มีอุปสรรคขัดข้องเรื่องของเทคนิคตางเครื่องส่ง ในก๋านจัดรายก๋านในครั้งนี้ ครูบาเปิ้นก็ขอแจ้งกับศรัทธาได้ฮับทราบ อาตมาภาพก็จะได้แสดงพระธรรมเทศนาเป๋นลำดับต่อไป แล้วก็จะย้อนไปสรุปธรรมอีกครั้งในช่วงตี้สองของรายก๋านธรรมะบันเทิงใจ๋ต่อ เมื่อศรัทธาญาติโยมได้ฟังเข้าใจ๋อีกครั้งนึ่ง ตั้งใจ๋ฟังเน่อ ธรรมนี่ยาวปอสมควรนะ ตั้งใจ๋ไปฟังไป ลำดับธรรมไป มีข้อคิดจาใด คติสอนใจ๋จาใด ซึ่งธรรมนี่สอดแทรกเถิงในเรื่องของบ่เพียงแต่คติธรรมกำสอน สอดแทรกในเรื่องของประวัติศาสตร์ ประวัติศาสตร์คือศาสตร์ตี้มีอยู่จริง ศาสตร์ตี้มีก๋านบันทึกเป๋นลายลักษณ์อักษร ศาสตร์ตี้สามารถพิสูจน์เรียนรู้ได้ อย่างกับในก๋านเฮียนประวัติศาสตร์ย้อนไปสมัยพระเจ้าอโศกมหาราช หลังพุทธกาล 260 กว่าปี๋ มีพระเถระ มหาเถระรูปนึ่งตี้ทรงอิทธิฤทธิ์ฌานสมาบัติ และมีอิทธิพลต่อจิตใจ๋ ต่อศาสนิกชน เป๋นตี้เคารพเลื่อมใสศรัทธา นั่นก็คือพระมหาอุปคุตนั่นเอง ศรัทธาญาติโยม เฮาจะได้มาฟังกั๋นต่อเนาะ ตั้งใจ๋ฮับฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังรา โสโต จะนะ สัปปุริสันตังหลาย จุ่งตั้งใจ๋ฟังธรรม มหาอุปคุตสืบต่อไปในกาละนี้เต๊อะ ในกาละยามนั้น พระยามารผู้ใจ๋บาปก็บ่อาจผจญแป๊ยังมหาเถรเจ้าได้ มันก็เกียดแก่เจ้า มหาเถรเจ้ามากนัก มันก็ลงมาเนรมิตตั๋วเป๋นงัวผู้โสภราชตั๋วใหญ่ก็มี ประมาณเต้าดอย มีเขาเหลี่ยมเสี้ยวนัก แล่นเข้ามากระตำเสียงอูดอัวยิ่งนัก มีใจ๋ใค่มายำยี เสียยังพระทีปน้ำมันตังหลาย อันพระญาสรีธรรมโศกราชจักหื้อ ต๋ามประทีปกับตังเครื่องสักการะปู๋จาไว้นั้นแล ส่วนมหาอุปคุตเถรเจ้าก็มาเนรมิตเป๋นเสือโคร่งตั๋วนึ่งใหญ่กว่างัว ผู้โสภราชตั๋วนั้นแล่นเข้ามาเปื้อว่าจักเปิบกั้นกาบเอางัว อุโสภราชก็มา เล็งหันเสือโคร่งตั๋วนั้นใหญ่นัก ก็สะดุ้งตกใจ๋กั๋วมากนัก ก็แล่นหนีหั้นแล ส่วนพระยามารผู้นั้นมาละเปตเป๋นงัวอุโสภราชนั้นเสียแล้วก็มา เนรมิตเป๋นพญานาคตั๋วนึ่ง มีอุตตมังคะเจ็ดอัน กระตำเลิกพังพาน ควันขึ้นใหญ่นัก เปื้อเข้ามาจักเสือสับตอดเสือโคร่งตั๋วนั้น ในเมื่อพระมหาเถรเจ้า หันพระยามารนาคตั๋วนั้นเข้ามา ก็ละเปตนั้นเป๋นเสือโคร่งนั้นเสีย ก็มาเนรมิตตนเป๋นพญาครุฑตั๋วนึ่งใหญ่นัก บินมาแต่อากาศ มีสะก้อยปากอันใหญ่ยาวนักลงมา ก็โดยก๋ำลังปีกแห่งต๋น เปื้อจักสำเฮาพญานาคตั๋วนั้นแล พญานาคตั๋วนั้นเล็งหันพญาครุฑเข้ามาดังอั้น มันก็มีใจ๋กั๋ว บ่อาจจักอยู่ได้ ก็แล่นหนีไป ส่วนพญามารมาลาเปตอันเป๋นนาคก็มาเนรมิตเป๋นยักษ์ผู้นึ่งอันใหญ่ มีมือถือค้อนเหล็กใหญ่เต้าลำตาลเข้ามา เปื้อจักตี๋พญาครุฑหื้อหย่อยไปว่าอั้น มหาเถรเจ้าเล็งหันยักษ์ตั๋วนั้นแล้ว ก็ละเปตอันเป๋นพญาครุฑเสีย ก็มาเนรมิตต๋นเป๋นมหายักษ์ผู้นึ่งใหญ่กว่ายักษ์ตั๋วนั้น มีมือถือค้อนเหล็กอันใหญ่กว่าค้อนเหล็กยักษ์ตั๋วนั้น ก็หื้อโลกเป๋นเปลวไฟ มีต๋นอันใหญ่ยิ่งนักเข้ามา ยืนอยู่ส่องหน้ายักษ์ตั๋วนั้น เปื้อจักตี๋หั้นแล พญามารผู้นั้น มหาเถรเจ้าต๋นอันเนรมิตเป๋นพญา มหายักษ์ตั๋วใหญ่ มีใจ๋อันกั๋วมากนัก ก็แล่นหนีไป เมื่อไปโล้นจิ่งคะนิงว่า สันนี้กูนี้บ่อาจจักผจญแป๊พญาอันฮู้ตี้ป่องแห่งนักบวชต๋นนี้ได้แล มากูจักตี๋นตังสองแห่งมหาเถรเจ้าต๋นนี้หื้อมัน กูจักซัดไปตกไปนอกขอบจักรวาลหื้อเถิง เซิ่งอันเสี้ยงจีวิตไปเต๊อะ ว่าอั้นแล้ว พญามารก็มาละเปตอันเป๋นยักษ์เสียแล้วก็มา เนรมิตเป๋นจายหนุ่มผู้ทรงประดับงามมากนัก มายืนอยู่ส่องหน้ามหาเถรเจ้าหั้นแล เมื่อนั้นมหาเถรเจ้าก็เล็งหันกิริยาอาก๋านพญามารเจ้า จึงคะนิงใจ๋ว่า สันนี้พญามารผู้นี้บ่อาจจักผจญแป๊ได้ และมีสันใด กูจักกระตำก็โดยประก๋านดังอั้นจะแล เมื่อเจ้าก็มาคะนิงใจ๋ สันนี้แล้วก็มาละเปตอันเป๋นยักษ์นั้นเสีย เจ้าก็มากระตำตั๋วเป๋นปกตินักบวชอยู่แล้ว เจ้าก็มาเนรมิตซากหมาเน่ามีกลิ่นอันเหม็นนัก เต๋มไปโดยหนอนตังหลายมากนัก อันโสโครกควรขี้เกียจมากนัก เจ้าก็ซัดใส่ในคอแห่งพญามารผู้นั้นหื้อมัน ก็โดยอธิษฐานเตจะฤทธิแห่งต๋นแล้ว ส่วนแห่งตานนั้นจา ส่วนพญามารจึงกล่าวว่า ข้าแด่เต๊าจตุโลกบาลเป๋นเจ้า ยังมีภิกขุต๋นนึ่งมีจื้อว่าอุปคุตเถรเจ้า หากเอามาห้อยในคอแห่งข้าแลนา ขอเจ้า เจ้าสันนี้ ตูตังหลายบ่อาจเปื้อจักเอาซากหมาเน่าอันนี้ออกเสียจากคอแห่งต้านได้ เหตุดังฤๅแลว่าอั้นจะแต๊แลนา เจ้าภิกขุต๋นนั้นมีเตจะฤทธิมากนัก ปรากฏโดยก๋ำลังเตจะฤทธิอานุภาพมากนัก ส่วนพญามารต๋นนั้นก็บ่อาจจักป๊นซากเน่าอันนั้นได้ ในสำนักเต๊าจตุโลกบาลตังสี่ ส่วนพญามารก็เข้าไปหาพญาอินทร์ต๋นเป๋นเจ้าแก่เตวดาตังหลาย กล่าวว่า สันนี้ข้าแด่เจ้ากู อาจจักปลดซากหมาเน่าอันนี้เสียจากคอต้านได้แล เหตุว่าเจ้าภิกขุต๋นนั้นหากมีเตจะก๋ำลังมากนักได้ ส่วนพญามารผู้นั้นก็หนีสู่สำนักพญาพรหม กล่าวว่า สันนี้ข้าแห่งเจ้ากูขอจุ่งเป๋นตี้เปิ้งแก่ข้าแด่เต๊อะ จุ่งเมตต๋าปลดซากหมาเน่าอันแขวนคอแห่งข้าเต๊อะ ว่าอั้นแล้วมหาพรหมกล่าวว่า สันนี้ มารก็กล่าวว่า ภิกขุต๋นนึ่งอันมี จื้อว่ามหาอุปคุตเถรเจ้าหากเอามัดคอผู้ข้าแล ว่าอั้น พญาพรหมกล่าวว่าสันนี้โดยมีแต๊แล มหาอุปคุตเถรเจ้าต๋นนั้นมีก๋ำลังฤทธิเตจานุภาพมากนัก พระพุทธแห่งต้านพญามารได้ ต้านจุ่งไปสู่สำนักมหาอุปคุตเถร คบยำในมหาเถรเจ้าต๋นนั้นหื้อดี ตังข้าแด่เจ้ากู จุ่งอินดูเมตต๋าปลดยังซากหมาเน่านี้เสียจากคอแห่งข้าแด่เต๊อะ ข้านี้อันเป๋นอันโสโครกมานั้นเสียแล้วกระตำ เนรมิตผ้ากายกำพลผืนนึ่งยาวมากนัก มาผูกคอพญามารผู้ใจ๋บาปไว้กับตี๋นเขา สิโนโรราจาอันใหญ่หื้อมันดีนัก ก็กล่าวเซิ่งพญามารว่า ปาปิมาราดูกรา พญามารผู้ใจ๋บาป ตราบใจ๋พญาธรรมโศกราชากระตำฉลองมหาเจติยวิหารตังมวล อันต๋นหากได้สร้างหื้อเสี้ยง 7 ปี๋ 7 เดือน 7 วันไปแล้ว เตื้อบัวระมวลดังอั้น มึงจุ่งอยู่ในตี้ตราบนั้นก่อนกั๋น ฉลองมหาเจติยวิหาร กูจึงจักแก้มึงจะแล มหาอุปคุตกล่าวแก่พญามารว่าอั้นหั้นแล ส่วนว่าเจ้าภิกขุภิกขุณี อุปาสกะอุปาสิกาตังหลายมากระตำสักการะปู๋จา ยังธาตุพระพุทธเจ้าต๋ามสุข หากังวลอันตรายบ่ได้ก็มีหั้นแลนา ในกาลกิริยาอันกระตำสักการะปู๋จาเจติยะและวิหารตังหลายอันพญาสรีธรรมโศกราชหากกระตำแล้วบัวระมวลดังอั้น มหาอุปคุตเถรเจ้า ก็มาเนรมิตต๋นหื้ออ่อนละเอียดมากนัก เข้าสู่ตี้ใก้พญามารแล้วลี้อยู่ตี้สงัดตี้นึ่ง เหตุมีใจ๋มักใค่ฟังเสียงเจรจาแห่งพญามาร เกื้ออันเกียจบ่เกียจนั้น ส่วนพญามารผู้นั้นบ่มาละเสียยังปิดนั้นฮ้าย คือหาความมานะกล้าแข็งบ่ได้ อันฮู้เยื่องคือควรสอนได้แล้ว มันก็ระนึกเถิงคุณพระพุทธเจ้าแล้วกล่าวว่า กรรมอันเป๋นโต้ษมีประก๋านต่างๆ ยังข้าหากได้กระตำในสำนักแห่งพระพุทธเจ้าอันเป๋นแล้วในกาละเมื่อก่อน มีความขุนนาในสัตว์ตังหลาย ในกาละบัดนี้ลูกศิษย์แห่งพระพุทธเจ้าต๋นนี้ก็หาความขุนนาเมตต๋าบ่ได้ เป๋นอันหยาบจ๊ากล้าคะนองมากนัก ส่วนพญามารผู้นั้นอันมหาอุปคุตเถรเจ้า หากมัดไว้แตบตี๋นเขาสิเนโรราช อันเป๋นพญามารแก่ดอยตังหลายนั้นแล เขาสิเนโรราชนั้นเป๋นใหญ่กว่าดอยตังหลาย เมื่อพญามารหากท้วงติงนั้น โดยก๋ำลังแห่งต๋นก็หวั่นไหวไปมา ประดุจดังจะแตกจะหักจะเกื้อนจะปังไป พญามารผู้นั้นก็มาระนึกเถิงยังคุณแห่งพระพุทธเจ้า เมื่อไปลูนมันก็ระนึกเถิงบุญกรรมแห่งต๋นอันได้กระตำมาแต่ก่อน จึงกล่าวคาถาว่า ยังกตังปุญญผลัง ปุญญัสสะเม อิตาเม ทุกขาธัมมานิตตา โหนติ ดังนี้ บุญอันกูหากได้กระตำมา ผละแห่งบุญอันนี้ภิยังมีแก่กูแต๊ดังอั้น ในกาละบัดนี้กูมีสภาวะเป๋นตุ๊กข์มากนัก กูนี้จุ่งหื้อป๊นเสียจากตุ๊กข์ตังมวลแด่เต๊อะ พระพุทธเจ้าเกิดมาเป๋นพระในโลกก็มีด้วยประก๋านสันใด ในกาละอันจักมา ปายหน้านี้จงหื้อข้าได้เป๋นพระต๋นนึ่งเต๊อะ กิระดังเฮาจักฮู้มานี้ พญามารผู้นี้หากได้กระตำบุญสภาวะอันจักได้เป๋นพระต๋นนึ่งในสำนักพระพุทธเจ้าตังหลายเมื่อก่อน และเมื่อไปลูนนั้นมันก็หื้อบังเกิดใจ๋บาปร้ายมากนัก มันก็กาดกล้าเสียยังบุญสมปานอันนั้นอันจักได้เป๋นพระนั้น ก็ได้กระตำโต้ษแก่พระพุทธเจ้าหั้นแล ดังเฮาจักฮู้มานี้ พระพุทธเจ้าแห่งเฮาเมื่อยังทรมานไปนิพพานเตื้อวันนั้น หากได้ตำนายไว้ว่าพญามารผู้นี้ก็จักได้เป๋นพระปัจเจกโพธิสัตว์ต๋นนึ่งในตี้สุดตี้ซ้อยแห่งแสนมหากาฬนี้จะแล มหาอุปคุตเถรเจ้าได้ยินถ้อยกำพญามาร อันระนึกเถิงคุณแห่งพระพุทธเจ้านั้นแล้ว มหาอุปคุตเถรเจ้าก็เข้าไปใก้ พญามารก็กล่าวแก่ ก็มาแก้ผ้าไก่ปันอันผูกพญามารกับตี๋นเขาสีเนโรราจานั้นเสียแล้ว ก็กล่าวเซิงพญามารว่า ปาปิมาราดูกรา พญามาร มึงจึงอดใจ๋อย่าเกียจแก่กูเต๊อะ ประโยชนะตังมวลก็หากหื้อแล้ว ป๊นจากอันตรายแก่บุญ อันพญาสรีธรรมโศกราชหากกระตำนั้นแลเต๊อะ มหาอุปคุตเถรเจ้ากล่าวกับพญามารว่าสันนี้ ดูกรา พญามาร มึงปรารถนาเป๋นพระนั้นก็แต่ได้หันพระพุทธเจ้า มึงหากได้หันแต๊แล โตตังหลายนี้เต้าได้หันธรรมพระพุทธเจ้า คือศีล สมาธิ ปัญญา และผญาตังมวลแห่งพระพุทธเจ้าเต้าอันได้ ก็ส่วนประกายตังมวล คือว่าเนื้อต๋นแห่งพระพุทธเจ้า ตูตังหลายบ่เกยได้หันสักเตื้อแล ต้านจงสำแดงยังรูปกาย ก็คือเนื้อต๋นตังมวลอันพระพุทธเจ้านั้นแห่งกูตังหลาย โตตังหลายใค่หัน คือยังรูปกายแห่งพระพุทธเจ้านั้นแล เต้าเว้นไว้แต่ต้านเกยได้หันมาผู้เดียว เมื่อพญามารหากได้ยินกำมหาเถรเจ้ากล่าวสันนี้ ข้าแด่เจ้ากูมักใค่หันรูปพระพุทธเจ้า ข้าก็หากจักสำแดงว่าอั้นแล้ว ก็เข้าไปสู่ป่าตี้นึ่งแล้ว มีใจ๋มักใคร่สำแดงยังรูปพระพุทธเจ้าหื้อมหาเถรเจ้าคืออุปคุตได้หันนั้นแลนา ตี้นั้นพระมหาอุปคุตเถรเจ้าและภิกขุสังฆะตังหลายและพญาสรีธรรมโศกราช ก็หื้อประชุมจุมนุมมายังคนตังหลายอันมากนัก มีต้นว่าภิกขุและภิกขุณี สามเณรี อุปาสกา อุปาสิกา เจ้านิคม และเจ้าเมืองอันมาประชุมจุมนุมกั๋นในตี้นั้น คนตังหลายก็เอากั๋นไปสู่ป่าตี้นั้นแล้ว พญามารผู้นั้นก็กล่าวแก่มหาอุปคุตเถรเจ้าดังนี้ ภิและมีดังอั้น เจ้ากูตังหลายอย่าได้ไหว้ข้าเต๊อะ ข้าจักกระตำต๋ามกำเจิญ และพระมหาอุปคุตได้ยินกำแห่งพญามารผู้นั้นก็มีใจ๋ยินดีมากนักหั้นแล พญามารผู้นั้นก็มาเนรมิตเนื้อต๋นตังมวลแห่งพระพุทธเจ้าก็โดยฤทธิเตชะแห่งต๋นสูงได้ 18 ศอก ประดับประดาโดยตำรามหาปุริสลักษณะได้ 32 ประก๋าน หื้อประดับโดยพยัญชนะอันน้อยอันใหญ่ตังมวล หื้อรุ่งเรืองงามยิ่งนัก เป๋นมังคละอันอุดมยิ่งได้ 280 ทัศนั้น เฮาก็สำแดง พระเชตวันอาราม อันเป๋นตี้อยู่ของพระพุทธเจ้า อันนึ่งคือคันธกุฎี อันเป๋นตี้นอนแห่งพระพุทธเจ้า อันนึ่งคือเต็นท์นอนแห่งพระพุทธเจ้า และประก๋านนึ่ง อสิติสาวกเจ้าตังหลายอันได้ 80 พระองค์ เป๋นต้นว่ามหาสารีบุตร มหาโมคคัลลาน และมหาอานันทะ ต๋นเป๋นอุปัฏฐากแห่งพระพุทธเจ้า อันนึ่งคือหมู่ขีณาสาวกเจ้าตังหลาย เป๋นอันกล่าวยังธรรมเตสนามหาอุปคุตปัญจมัง ผูกถ้วนห้าข้อ บังคมสมเร็จเสด็จ อุปคุตมัทพญามาร ญาติโยมสาธุชนตังหลายได้ตั้งใจ๋ฟังแล้ว ถ้าว่าเฮาฟังตั้งแต่ต้นมานั้นนะ ศรัทธาญาติโยม ก๋านจะได้เป๋นพระพุทธเจ้าบ่ใจ้เรื่องง่ายเนาะ แม้พญามารก็ยังปรารถนาอยู่นะ วันนี้พญามารได้เนรมิตเนื้อกายตั๋วเก่านี้เป๋นพระพุทธเจ้า เนรมิตเป๋นพระมหาอสิติมหาสาวกตังหลาย โอ้ เนรมิตเป๋นตั่งเตียงนอนพระพุทธเจ้า เนรมิตวัดป่าเชตวันในสมัยพุทธกาลเป๋นจาใด อ้าว วันนี้พญามารได้เนรมิตหื้อสงฆ์ตังหลายได้ฮู้ได้หัน เป๋นตี้น่าปิติยินดีขนาด น่ะ คนตังหลายสาธุชนตังหลาย ต่างมีจิตใจ๋เคารพนอบน้อมเลื่อมใส ในต๋ำรามหาบุรุษ 32 ประก๋านครบถ้วนประกอบไปด้วยพยัญชนะ น้อยใหญ่ตังหลาย ฮอยตี๋นฮอยมือเนาะ ของคนมีบุญนี่ มันจะแตกต่างจากคนทั่วไป เป๋นฮูปฮอยช้าง ฮูปธรรมจักร ฮูปต่างๆ นานา น่ะ โยม แหมก็สัก 10 นาทีก็จะได้พักรายก๋านนะ เฮาได้ฮ่วมกั๋นติดต๋ามฮับฟังพระธรรมเตสนาในวันนี้ ก็ถือว่าเปิ้นมาฮักษางาน สมัยก่อนนี่บ่ค่อยมีเนาะ ก๋านสร้างรูปเหมือนพระอุปคุตนะ ในสมัยบ่าเดี่ยวนี่ศาลาละอ่อนเขาก็เปิดกั๋น ยุคไผนะ บ่หื้อมันหาย มีปอยหลวงปอยรามก่อนวันปอยนะ เปิ้นจะไปปาหื้อคนบ่าเดี่ยวได้ดีต่อก๋านศึกษา ขนาดพุทธเจ้านิพพานไป 260 กว่าปี๋ละ หลังพุทธกาล เนี่ย เฮาอาจจะสังเกตว่า เอ๊ะ จาใดพระพุทธเจ้าฤทธิ์ก็นัก เป๋นเถิงพระพุทธเจ้าก็ยังบ่กำจัด ทั้งๆ ตี้พระพุทธองค์นี่อยู่ในเส้นผมอะ เดินจงกรมอยู่หั้น ซ่อมปะ ว่าตั๋วเก่าเป๋นคนสร้างโลก ฮู้หันหมดอะอีกอะ ใผอยู่ไหนตี้ใด นอกในจักรวาลอย่างใด ฮู้หันหมดอีก แต่บ่สามารถหันพุทธเจ้าผู้ไก๋จากกิเลสได้ อันนี้พุทธเจ้าก็เลยเตสนาธรรมหื้อฟังนะ ก็เหมือนกั๋น พุทธเจ้าปราบเผียพรหมหมด ปราบทิฏฐิมานะ แต่พญามารลอ แค่จั๊นหกได้ มารอยู่สวรรค์จั๊นหก ก็ยังบ่ปราบนะ อย่างเฮาต้านเข้าใจ๋เนี่ยเนาะ ถ้าเฮาบ่ได้ศึกษาเนาะ ได้ฮู้ได้ฟังมาก่อน ก็ยังปราบพญามารหั้นนะ อี้เนาะ ขัดขวางก๋านตรัสรู้โดยตรัสรู้แล้วจะได้บ่ไปปราบทิฏฐิมานะของพญามารหื้อหาย พุทธเจ้าบอกว่าบ่จ๋ำเป๋นต้องเถิงเฮาหรอก คนจะอี้นี่ต้องลูกน้องเฮาน่ะ แน่นอน สาวกเฮาอะ ในอนาคต หลังเฮานิพพานไปอะ เดี๋ยวจะฮู้เองว่าใผจะมาปราบ ปราบมานะ ปราบทิฏฐิ ความพยศ ถือยึดมั่นถือมั่นของพญามาร ท้าวสวัสดีมารต๋นนี้ ตี้มุ่งหวังเอาบัลลังก์ ขัดขวางก๋านตรัสรู้ของพระพุทธเจ้า แล้วก็ยังอาราธนาทูลขอพระพุทธเจ้าเข้าสู่พระปรินิพพาน พุทธเจ้าก็ได้จ๋ำเป๋นต้องรับปากพญามาร แหมว่า 3 เดือนเนี่ย จะต้องเสด็จดับขันธปรินิพพาน ก็รับกำอาราธนา พุทธเจ้า พญามารเกยมาละเตื้อแล้วลอ พุทธเจ้าบอกว่า ตราบใดตี้อุบาสกอุบาสิกายังบ่เข้าเถิงธรรม ยังบ่มีพระอรหันต์ ยังบ่มีผู้ตี้จะสืบทอดต่อพระพุทธศาสนาบ่เกิดขึ้น พุทธองค์จะยังบ่ปรินิพพาน แต่ต๋อนนี้อุบาสกอุบาสิกา ส่วนมากก็ได้เข้าเถิงธรรม อย่างน้อยก็ได้โสดาบันละ อริยบุคคลละ อรหันต์ก็มีตั้งมากมายเกิดขึ้นในสมัยพุทธกาลนั้น พญามารมาเอากำเนี้ยมาเป๋นข้อตี้ขอพระพุทธเจ้าปรินิพพาน ก็จ๋ำเป๋นตี้จะได้รับกำอาราธนานิมนต์ของพญามารนะ มารคือเครื่องปิดกั้นความดี เครื่องหยังหื้อหยุดทำหน้าตี้นะ ศรัทธาญาติโยม พุทธเจ้าจ๋ำเป๋นต้องรับนิมนต์ พุทธองค์ทรงเกยบอกเป๋นนัยกับพระอานนท์แล้วว่า บอกหลายครั้งต่อหลายครั้งนะ หลายเตื้อ ก็ว่าพระพุทธเจ้าเนี่ยเป๋นผู้ทรงอิทธิบาทสี่ จะอยู่เถิง 1 กัปก็พึงเป๋นได้ ก็คือ 120 ปี๋ ก็พึงจะเป๋นได้ แต่พระอานนท์บ่ได้ทูลขอ พญามารมาเหียก่อน จะเป๋นฮับปากพญามาร อ้อ หมดเวลาลงแล้ว ช่วงตี้สอง ปิ๊กมาฟังกั๋นต่อเน่อ ญาติโยมศรัทธาตังหลาย อาตมาภาพพักเบรกไว้เต้าอี้ก่อนเน่อ ก็ขอเจริญพรทุกคนทุกท่าน ธรรมะสวัสดี ก็ขอเจริญพรมายังศรัทธาญาติโยม พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอธรรมะสวัสดีมายังป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาญาติโยมสาธุชน ตลอดเถิงเด็กละอ่อนเยาวชน นักเรียนนักศึกษา ผู้สนใจในทางธรรม ในช่วงที่สองของรายการธรรมะบันเทิงใจ โดยตนตัวอาตมาภาพ พระครูปลัดณัฐพงษ์ ธีตาวุฒศิริ จัดอยู่ตี้วัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ผ่านสถานีวิทยุ 94.50 เมกะเฮิรตซ์ แม่ขะจานโมเดิร์นเรดิโอ ลิงก์สัญญาณไปยัง 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ และในเฟซ ธีตาวุฒศิริภิกขุ หรือผ่านตางเพจรายการธรรมะบันเทิงใจ ในช่วงตี้สองของรายการ อาตมาภาพในช่วงแรกนั้นก็ได้แสดงพระธรรมเตสนาปื้นเมือง เรื่องมหาอุปคุตมัดพญามารผูกตี้ห้าผ่านไป ซึ่งพระธรรมเตสนามีตวยกั๋นอยู่หกผูก สัปดาห์หน้า ติ๊ดหน้าก็จะจบแล้วเน่อ ศรัทธาญาติโยม อาตมาภาพก็จะได้ใช้เวลานี้ในก๋านบรรยายสรุปอีกครั้งนึ่ง เกี่ยวกับธรรมเตสนาผูกตี้ห้า ดำเนินเรื่องไปเถิงตี้ว่าพระเจ้าอโศกมหาราช หรือพญาสรีธรรมโศกราช ได้แป๋งพระธาตุ 84,000 องค์ ทั่วชมพูทวีป แป๋งวิหารน้อยใหญ่ตังหลายถวายเป๋นพุทธปู๋จา ฟื้นฟูพระพุทธศาสนา ทำสังคายนา บ่หื้อน้ำธรรมกำสอนมันตกถ่อยไป ก็หื้อ เพื่อตี้จะเผยแผ่กำสอนหื้อตั้งมั่น มั่นคงในพระพุทธศาสนาสืบมาจ๋นเถิงปัจจุบันนี้ ก็เพราะคุณูปการของพระเจ้าอโศกมหาราชนี้เอง ก็เป๋นอุบาสก มหาอุบาสก ตี้อุปัฏฐากทำนุบำรุงพระพุทธศาสนามาโดยตลอด ในครั้งนั้นเปิ้นก็ได้จะจุดประทีปน้ำมันตังหลาย ถวายเป๋นพุทธบูชา จุดดวงประทีป โอ้ ส่องสว่างกั๋นทั่วชมพูทวีปในเมืองนั้น แต่ปรากฏว่าพญามารมาละ พญามารนี่มันตึงบ่ดีนะ มันแถลงเนรมิตตั๋วเก่านั้นเป๋นงัวอุสุภราชตั๋วใหญ่ ในพระธรรมเตสนาเปิ้นบอกว่าประมาณใด ประมาณตั๋วเต้าดอยน่ะ เขาก้งเหลี่ยมแซวดีขนาด เขางงไว้น่ะ ใหญ่กว่างัวตังหลาย น่ะก็พยายามคางเสียงอุดอุดอัวอัว มีใจ๋ใค่จะมาเหยียบย่ำประทีปน้ำมันตังหลาย ตี้พระเจ้าอโศกมหาราชพร้อมด้วยประชาราษฎร์ตังหลายจุดถวายปู๋จา กับเครื่องสักการะต่างๆ ตี้เปิ้นจัดแจ๋งแต่งดาเตรียมไว้ ส่วนพระมหาอุปคุตเถรเจ้าก็เนรมิตตั๋วเก่านี้เป๋นเสือโคร่งตั๋วใหญ่ ใหญ่กว่างัวอุสุภราช เข้ามาจักเปิบจักกั้นกาบ งัวอุสุภราชหันเสือโคร่งตั๋วใหญ่น่ะ ล่นเข้ามาสะดุ้งตกใจ๋กั๋ว ก็เลยเผ่นหนีเข้าไป แล้วก็ละเปตในก๋านเป๋นงัวอุสุภราช มาเนรมิตเป๋นพญานาคแหมเนาะ น่ะ พญามารนี่นะ นักเกศเลยอะ น่ะ ประกอบด้วยอุตตมังคะเจ็ดอัน ก็แผ่พังพานขึ้นใหญ่เข้ามาจัก ตอดเสียโข่งตั๋วนั้น ซึ่งมหาอุปคุตได้แถลงนิมิตเป๋นเสือโคร่ง ว่าพญามารแป๋งพญานาคจะเข้ามาเกี้ยวหวันเนาะ แผ่พังพานเข้ามา พระมหาอุปคุตก็ละเพศอันเป๋นเสือโคร่ง เนรมิตเป๋นพญาครุฑแหมละ บินมาแต่อากาศ มีจะงอยปากอันใหญ่อันยาว ด้วยก๋ำลังปีกนี่นะ ปัดลมเข้าใส่พ่มพ่มพ่ม ก็ลงมาด้วยปีกแห่งต๋น จะสับเอาพญานาคตั๋วนั้น พญานาคหันพญาครุฑก็เลยบ่กล้าสู้อะ ศรัทธา หนีแหมอะ ได้ก็บ่ดีเนาะ พญามารนี่นะ ย่ำยอมลดมานะทิฐิเตื้อ ก็มาละเพศนั้นเป๋นนาคไปเหีย ก็มาเนรมิตเป๋นยักษ์แหมอะ ยักษ์ตั๋วใหญ่ถือค้อนเหล็กละ ใหญ่เต้าลำต๋าลดู เข้ามาเปื้อจะตี๋พญาครุฑละ หื้อบุบหื้อต๋ายละ พระมหาเถรเจ้าก็หันยักษ์ตั๋วนั้นก็มาละเพศเป๋นพญาครุฑ เนรมิตเป๋นมหายักษ์เนาะ ผู้นึ่งใหญ่กว่ายักษ์ของพญามารน่ะ เจ้าพญามารแถลง ถือค้อนเหล็กอันใหญ่กว่าค้อนเหล็กตั๋วนั้น หื้อลุกเป๋นเปลวไฟจะบุบจะตี๋ยักษ์ตั๋วนั้น เข้ามายืนอยู่ต่อส่องหน้ายักษ์ตั๋วนั้น ตี้เป๋นพญามารตั๋วน้อยไปเลยทันที พญามารหันมหาเถรเจ้าอันเนรมิตเป๋นมหายักษ์ตั๋วใหญ่ มีใจ๋ตั๋วกั๋วสั่นยงยงยง แล้วก็เล่นหนีไป เมื่อไปลูนมากึ๊ดว่า เอ้ย ข้านี่ บ่มีผญาตี้จะมาชนะนักบวชต๋นนี้ได้ลูนี่ จะหาวิธีใดดีตี้จะมาหาอุบาย เออ เป๋นดีใค่ก๋ำแข้งหื้อมั่นนี่เนาะ แล้วก๋ำโหงโยนไปนอกจักรวาลหื้อแล้วหื้อเสี้ยงหื้อซ้ำไปเหียอี้ละ พญามารมาละเพศอันเป๋นยักษ์แล้วก็มาเนรมิตเป๋นจายหนุ่มลอ กำนี้นะ ทรงเครื่องประดับอันงามมายืนอยู่ส่องหน้าพระมหาเถรเจ้า เมื่อนั้นอุปคุตเถรเจ้าก็หันอาก๋านแห่งพญามารนั้นละ ก็กึ๊ดในใจ๋ว่า เอ๊ะ พญามารคนเนี่ย บ่อาจจักผจญแป๊ได้ละ เอ๊ะ จาใดกระตำก๋านจาอี้หา เมื่อมากึ๊ดว่า เอ๊ะ พญามารผู้นี้มาเนรมิตเป๋นจายหนุ่ม ทรงเครื่องทรงประดับต่างๆ นานา ละเพศเป๋นยักษ์นี่แล้ว มันต้องมีอะหยังสักอย่าง พระมหาเถระก็เลยทำตั๋วเป๋นปกตินักบวช เออ หันจาอั้นแล้วก็จะฮู้ทันอุบายพญามารน่ะ ก็เลยมาเนรมิตซากหมาเน่า มีกลิ่นอันเหม็นเต็มไปด้วยอบอวลหนอนตังหลายมากนัก น่าเกลียดน่าจะเนาะ ซัดใส่คอพญามารคนนั้นหื้อมั่นกุง ศรัทธาญาติโยม แถลงเนรมิตเป๋นซากหมาเน่า อธิษฐานด้วยฤทธิ์แห่งพระมหาอุปคุตเปิ้นทรงฌานนักลอ เปิ้นมีฌานสมาบัติ เซาะวางไว้ตี้คอพญามารผู้ใจ๋บาปนั้นเสียแล้ว แล้วก็ว่า ดูก่อนพญามาร มันจะไปไหนก็ต๋ามใจ๋เต๊อะนะ ส่วนพญามารผู้นั้น โอ้ ก็แป๋งหน้าหมองคร่ำเครียด เตะออกก็บ่ได้อะ ก็ด้วยก๋ำลังแห่งฌาน แห่งฤทธิ์ของพระมหาเถรเจ้า ก็มีความน้อยใจ๋ แล้วก็ประกอบด้วยอารมณ์โกรธโขดเกลียด ใผก็บ่สามารถตี้จะเตะหื้อได้ ขึ้นไปสู่เต๊าจตุโลกบาลตังสี่ มาตุ๊กใจ๋มันละ ตุ๊กใจ๋เจ้าจตุโลกบาล ก็คือเจ้าจตุมหาราชิกา สวรรค์จั๊นนึ่ง ตี้เฮาเวลาขึ้นบ้านใหม่ มีก๋านมีงาน เฮาขึ้นเต๊าตังสี่เนี่ยก่ะ ขึ้นไปหาเจ้าจตุโลกบาลตังสี่อะ เนี่ย มีมหาเวสสุวรรณก็แก้บ่ได้เนาะ ทัตตรัฐะ ทศรถก็บ่แก้ก็บ่ได้ อะหยังก็บ่ได้สักคนอะ โอ้ ถ้าเป๋นฤทธิ์ของมหาเถระต๋นนี้นี่ ยังใดก็จ้าง ข้าเขาตังหลายนี่ตึงแก้ออกเตะออกหื้อบ่ได้อะ เอาซากหมาเน่านี่นะ บ่สามารถออกจากคอต้านได้แหละ ขณะนั้น พญามารผู้นี้ก็เป๋นอันโขดอันเกลียด ขึ้นไปสวรรค์จั๊นดาวดึงส์ต่อ ไปขอหื้อใผอะ พญาอินทร์น่ะก่ะ พญาอินทร์หรือพระอินทร์นี่เนาะ ขอหื้อพระอินทร์จ้วยปลดจ้วยแก้ เอาซากหมาเน่าออกหอคอข้าเหียกำเต๊อะ เหตุว่าพระมหาอุปคุตมีเตจะก๋ำลังมากนัก แต่ถ้าจตุโลกบาลแก้บ่ได้ เอา พระอินทร์ก็แก้บ่ได้ เต้า ผ่อนางฟ้าบริวารตังหลาย เป๋นต๋าดี แสดงสีหน้าหน้าต๋าอันเกียจอันจะเนาะ ซากหมาเน่าเหม็นอบอวลไปในสวรรค์ ไปตางใดก็เหม็นตึ๊งเหม็นตึ๊ง ถ้าพญามารดีโกรธดีเกียจตวย อายก็อาย โอ้ ข้าได้แก้หื้อบ่ได้นะ พระอินทร์ก็แก้บ่ได้ ป๊นไปสู่สำนักพญาพรหมเฮาลอยนะ เพื่อจะได้ โอ้ พญามารก็ขึ้นไปหาพระพรหมปู้นละนะ สูง จั้นสูงขึ้นเหมาะ มหาพรหมก็ว่า อู้ ซากหมาเน่านี่ เอาหยังมาเตะหยักเตะเย็นได้หา เตะตึงบ่ได้ บ่เคลื่อนบ่ค่ายไปไหนนะ แล้วเป๋นคนใดนะตี้มัดนี่ พัดคอต้านนี่ พญามารว่า ภิกษุต๋นนึ่งจื้อว่าอุปคุตเถรเจ้า เอาเนรมิต เอาซากหมาเน่ามามัดคอข้าพเจ้าดีนี่ พระพรหมก็ โอ้ แต๊อะ มหาเถรเจ้าต๋นนี้นี่ เพียงก๋ำลังฤทธีของข้านี่ สามารถจะปลดออกคอต้านได้อะ เพราะว่าพระพุทธเจ้าน่ะ เปิ้นได้ทำนายเอาไว้แล้วว่า น่ะ พระพรหมอยู่เมินลอ โลกจักรวาลแตกดับเมื่อใดก็มันก็บ่ไปไหนอะ พระพรหมนี่นะ น่ะ กำว่าพรหมนี่ นะ ธรรม พรหมก็เลยมีมานะทิฐิพ่องบางจั้นบางต๋นนะ คล้ายๆ ว่าตั๋วเก่าไปสร้างโลกเนี่ยก็มี ใหญ่กว่าคนอื่นก็มี ก็เพราะว่ามันอยู่เมินน่ะ ห่างไก๋จากพระนิพพาน เพราะด้วยก๋ำลังแห่งฌานสมาบัติ อยู่หั้นเนาะ อานิสงส์มันนักนี่น่ะ ก็เลยบ่ได้มาเกิดตวยเปิ้นง่าย ก็เลยหลงผิดไปตวย ว่าอั้นน่ะ ศรัทธาญาติโยม พระองค์นี่ได้ผ่านโลกผ่านฮ้อนผ่านหนาวมานักลอ โลกจักรวาลแตกดับ ฮู้กี่เตื้อ หันหมดอะ ทุกเหตุก๋ารณ์ โอ้ ถ้าเป๋นจาอี้ พุทธเจ้าเปิ้นทำนายเอาไว้ละว่า หลังจากตถาคตนิพพานไปแล้ว จะมีภิกษุต๋นนึ่งจื้อมหาอุปคุตเนี่ย จะมาปราบพญามาร โอ้ ข้านี่แก้ตึงบ่ได้เปิงอะ ฮู้อี้เนาะ อั้นก็ต้านก็ต้องไปหาต้านมหาอุปคุต หื้อนบหื้อน้อม อ่อนน้อมถ่อมต๋นเหีย ไปหื้อเปิ้นแก้เปิ้นปลดเปิ้นป่อย บ่ดีแข็งกระด้างต่อเปิ้น พญามารได้ยินกำอั้น มหาพรหมอั้นนะ หาอะไรบ่ได้ในซากหมาเน่า ส่วนมารผู้นั้นเนี่ย ไปอยู่ตี้ใดมันก็ไปตี้หั้น แล้วก็กล่าวซึ่งมหาเถรเจ้า ก็แสดงความอ่อนน้อมว่า โอ้ ขออินดูผู้ข้าเต๊อะ อี้นะ ขอปลดป่อย อันซากหมาเน่าตี้ต้านได้เอามาผูกคอมัดคออะ ขอโพยขอพายละกำนี้ อายเปิ้นไปตางใดก็อายเปิ้นอี้นะ อุปคุตเถรเจ้าว่ากล่าวซึ่งพญามารใจ๋บาปว่า โอ้ พญามาร เฮาจะไปแก้หื้อต้านได้ แต่ต้านไปตี้ตี๋นเขาสิเนรุราชปู้นลอ เขาสิเนรุมันสูงลอ ตั้งตระหง่านสูง ป๋ายยอดมันไปแถวสวรรค์จั้นดาวดึงส์ปู้นลูก ในไตรภูมิพระร่วงเปิ้นพรรณนาเอาไว้ เฮาก็จะปล่อย ปลดปล่อยซากหมาเน่าหื้อแก่ต้าน ขณะนั้นก็ไปอะ ต๋ามมหาเถรเจ้าบอกอะ โดยอับอายอะ ขายขี้หน้าตวยอะ โอ้ โดยขณะนั้นส่วนอุปคุตก็ปาไปตี้ตี๋นเขา ปลดซากหมาเน่าแล้ว จากคอแล้ว พญามารใจ๋บาปนั้น แล้วก็เอาผ้าก๋ายกำพลผืนนึ่งอันยาวมัดผูกคอพญามารผู้ใจ๋บาปไว้กับตี๋นเขาสิเนรุราช หื้อมั่นกุงบ่สามารถตี้จะขดเคลื่อนดิ้นได้นะ จะดิ้นก็เหมือนกับว่าภูเขาสิเนรุราชจะสนั่นหวั่นไหว จะแตกระเบิดว่าอั้นน่ะ เปื้อหยัง เฮาจะแก้หื้อต้านหลังจากตี้ฉลองมหาเจดีย์ตังหลาย ตึงมวลของพญาอโศก พญาธรรมโศกราช หรือพระเจ้าอโศกเนี่ยเนาะ ตี้ได้จัดเอาไว้เสี้ยง 7 ปี๋ 7 เดือน 7 วันก่อน หื้อแล้วหื้อสิ้นก่อน ตราบนั้นก็จะมาเตหื้อ เตมัดหื้ออยู่นี่ นี่นะ อุปคุตเนรมิต หลังจากตี้งานผ่านป๊นไป พญามหาเถรเจ้าก็พยายามใค่ฮู้ว่าพญามารเป๋นจาใดกำเดี๋ยวนี้ ก็เนรมิตเป๋นเนื้อตั๋วอันอ่อนละเอียดเนาะ เปื้อจะใค่ฟังเสียงแห่งพญามารมันว่ามันเกียดมันกึ๊ดอย่างใด โอ้ ในขณะนั้นเอง พญามารก็มาละปิ๊ดอันฮ้ายของตั๋วเก่าละ คือมานะกล้าแข็งนั้นเริ่มถดถอยลงละ มหาอุปคุตก็ว่า ในขณะตี้พญามารเนี่ยเริ่มมีจิตใจ๋ความกระด้างเริ่มอ่อนไหวลงละ ควรตี้จะสอนได้ละ ในขณะนั้น เพราะว่าพญามารมันระนึกเถิงคุณของพระพุทธเจ้า กรรมอันมีโต้ษต่างๆ นานาตี้พญามารได้กระทำต่อพระพุทธเจ้ามานักหนาปาปาดเหมือนกั๋น บ่ว่าขัดขวางก๋านตรัสฮู้ ขัดขวางก๋านออกบวช เนรมิตสะปะสะเปด เอาตัณหาราคีอรดีลูกสาวมาแหม ขัดขวางก๋านตรัสรู้ธรรม อันจะได้บรรลุเป๋นอนุตตรสัมมาสัมโพธิญาณแหม แต่ปออาราธนาพระพุทธเจ้าเข้าสู่พระนิพพานแหม นี่นะ เปิ้นก็ยังมีความอินดูขุนนายังสัตว์ตังหลายแต๊เนาะ พระพุทธเจ้าเฮานี่ บ่เหมือนในกาละบัดนี้ ลูกศิษย์แห่งพระพุทธเจ้าตั๋วนี้ บ่มีความเมตต๋า บ่มีความขุนนา มีความประพฤติก้าหยาบก้าคะนองขนาดนี่นะ ต่อเฮาขนาด โอ้ สาหัสสากั๋น พระพุทธเจ้าบ่เกยเยียะหื้อเฮาจาอี้มาก่อน เนี่ย ใจ๋พญามารเริ่มเปิดละ หันพุทธคุณละ คุณของพระพุทธเจ้า ในขณะตี้พระมหาอุปคุตเริ่มหันทิฏฐิมานะเริ่มทด ของพญามารเนี่ย เริ่มลดทิฏฐิมานะความเห็นผิดลง ระนึกน้อม ใจ๋น้อมไปหาพระพุทธเจ้า น้อมไปหาพุทธคุณ แล้วต๋นก็ว่าปรารถนาอยากจะเป๋น พระพุทธเจ้าเกิดขึ้นอย่างใด เฮาก็อยากจะเป๋นต๋นนั้นพ่องลอ อี้น่ะ ตี้พระพุทธเจ้ามันก็เกยทำนายไว้ว่าในอนาคตเนี่ย พญามารเนี่ยจะเป๋นพระปัจเจกพุทธเจ้าอยู่ เนี่ยนะ เป๋นจาอี้เนาะ ศรัทธาญาติโยม ขณะนั้นเมื่อคลายทิฏฐิมานะ พระมหาอุปคุตก็เลยมาปลดปล่อยเจื้อกอะหยังต่างๆ หื้อกับพญามาร พญามารก็เป๋นอิสระจากเครื่องพันธนาการ ผ้าตี้เปิ้นเนรมิตมัดกับตี๋นเขาไกรลาสนะ แล้วอุปคุต พระอุปคุตเปิ้นก็ขออภัยตวย ตี้ว่าเฮาได้มาเยียะจาอี้ก็เพราะหยัง เปื้อจะคลายทิฏฐิมานะ นะ ก็อู้หื้อพญามารฟังเป๋นจาอี้จาอี้นะ เปื้อหื้อพระเจ้าอโศกมหาราชเนี่ย เปิ้นได้ทำมหากุศลครั้งยิ่งใหญ่ในครั้งนี้ เป๋นก๋านสืบทอดต่อพระพุทธศาสนา จะเป๋นดีต่อคนตังหลายไปหน้าตวย ก็เลยต้องจะทำจาอี้นะ มหาอุปคุตอู้กับพญามาร พญามารก็เข้าใจ๋ เมื่อนั้นพญามารก็ปรับความเข้าใจ๋เสร็จเนาะ พระมหาอุปคุตก็ใค่หันว่า โอ้ ในอดีตอะ พุทธกาล พระพุทธเจ้ามีลักษณะอย่างใดก็ใค่หัน เฮาบ่ตันยุคพระพุทธเจ้า เพียงแต่ได้เข้าใจ๋ในน้ำธรรมกำสอนของเปิ้น ได้สดับมา ได้ประพฤติปฏิบัติ ได้มรรคได้ผลในธรรมของพระพุทธเจ้า เฮาก็ได้แค่นี้ แต่เฮายังบ่ได้หันว่าพุทธเจ้ามีรูปกายจาใด ขอพญามารซึ่งได้ทันกับยุคกับพระพุทธเจ้า ขอหื้อต้านเนรมิตแผลงเป๋นพระพุทธเจ้าหื้อเฮาหันได้ก่อ อี้น่ะ ขณะนั้นคนตังหลายก็ใค่หันนะ พระเจ้าอโศกมหาราช พญาศรีธรรมโศกราช อี้เนาะ จื้อเต๋มเปิ้นนะ ถ้าจะอู้ต๋ามความ อู้ต๋ามในธรรมแล้ว ก็ใค่หันกั๋น พญาศรีธรรมโศกราช ก็เลยเป่าประกาศคนตังหลายหื้อมาผ่อลอ พญามารฮับปากละ พญามารฮับปากว่าจะเนรมิตแล้วลอ ขณะนั้นเอง พญามารจะเนรมิต แต่ขอว่าห้ามไปหลั่นไหว้ตั๋วเก่านะ จะเป๋นบาป ดังนั้นพญามารผู้นี้จะทำสภาวะเป๋นพระต๋นนึ่งในสำนักพระพุทธเจ้า เนรมิตเป๋นพระพุทธเจ้า เนรมิตป่า และก็เนรมิตป่าพระเชตวันมหาวิหาร ในขณะตี้เนรมิตเป๋นพุทธเจ้า แล้วก็เนรมิตอสีติมหาสาวกตังหลาย พร้อมด้วยอัครสาวกเบื้องซ้ายเบื้องขวา พร้อมด้วยภิกษุภิกษุณีตังหลายในสมัยพุทธกาล หื้อคนตังหลายได้หัน ตลอดเถิงตั่งเตียงนอนของพระพุทธเจ้านะ มาเนรมิตหื้อหัน โอ้ คนตังหลายเกิดปีติซาบซ่า น้ำหูน้ำต๋าปิปัง ด้วยความปีติ ได้หันรูปของพระพุทธเจ้าอันประกอบด้วยตำรามหาบุรุษ 32 ประก๋าน ด้วยพยัญชนะ พยัญชนะ 32 ประก๋านอย่างเนี่ยกะ ศรัทธาญาติโยม ลักขณะมหาปุริสะตังหลาย โอ้ เจ้าบ้านเจ้าเมือง หรือแม้แต่พระสงฆ์ตังหลายหลั่นไปไหว้อะ ศรัทธาญาติโยม เพราะเกิดความปีติอะ เกิดความสุขอะ หันรูปของพระพุทธเจ้า อสีติมหาสาวก หันเถิงเบื้องซ้ายเบื้องขวาในสมัยพุทธกาล ก็เลยหลั่นไปไหว้ นี่พญามารก็เลยแผลงกลับเปตเหมือน เป๋นพญามารเหมือนเดิม ในขณะนั้นเอง ก็มาขออภัยภิกษุตังหลาย ภิกษุตังหลายก็ยกโต้ษไว้หื้อว่าบ่เป๋นหยัง ตี้ไหว้นี่ก็คือไหว้คุณของเปิ้น บ่ได้ไหว้ในตั๋วพญามารนะ จากนั้นเจ้าบ้านเจ้าเมืองพระสงฆ์ พระพญาสรีธรรมอโศกราช ได้หันได้ฮู้จาอั้น ก็เป๋นตี้ปลาบปลื้มปีติยินดี ผสุมจุมนุมคนตังหลาย บ่ว่าจะเป๋นภิกษุภิกษุณี สามเณรสามเณรี อุบาสกอุบาสิกา เจ้านิคมเจ้าเมือง อันมาผสุมจุมนุมในตี้หั้นแล้ว พญามารก็กล่าวกับพระมหาประคุตว่า โอ้ ข้าพเจ้านี่ได้เนรมิตหื้อหันแล้ว ก็จะได้ขอทูลลา เนื่องจากว่าจะไปชดใจ๊กรรมมาอย่างต่างๆ ของตนเอง แล้วก็ปรารถนาตี้จะเป๋นพระปัจเจกพุทธเจ้าในอนาคตไปหน้า อันนี้ศรัทธาญาติโยม เปิ้นได้สืบต่อพระพุทธศาสนาของเฮาโดยพญาศรีธรรมโศกราช ทำหื้อพระศาสนามีความเจริญรุ่งเรือง และเป๋นตี้ศึกษาของคน ณ ปัจจุบัน อันนี้ประวัติของพระมหาอุปคุต มหาอุปคุตเปิ้นก็เนรมิตอยู่จงกรม เนรมิตซุ้มเรือนแก้วเนาะ อยู่สะดือทะเล ฮับสายเนาะ เจริญปอน ไหว้สา ธรรมะสวัสดีแม่อุ๊ยเฮือน ชัดเจนดีก่อย แม่อุ๊ย ฟังวันนี้ ชัดเจนดีเนาะ อนุโมทนาสาธุเน่อ จ้า ก๋ำลังใจ๋เปิ้นเน่อ เจริญปอนแม่อุ๊ยตวย รักษาสุขภาพตวยเน่อ ช่วงนี้อากาศมันก็เปลี่ยนเนาะ จ้า หนาวๆ ฝนๆ เดี๋ยวพายุเนาะ เจริญปอนเน่อ สาธุ เจริญพรกับศรัทธา อนุโมทนาตี้ติดต๋ามฮับฟัง หลายผู้หลายท่าน บ่ว่าจะเป๋น โอ้ ต๋อนนี้ก็มีติดต๋ามฮับฟังอยู่ บ่ว่าจะเป๋นป้อกำนันประกิตนะ โยมแม่จันเพ็ญ คำโพธา อนุโมทนาโยมแม่เน่อ ได้ติดต๋ามฮับฟัง โยมแม่บัวจันทร์เนาะ แล้วก็หลายผู้หลายท่านได้ติดต๋ามฮับฟังรายการธรรมะบันเทิงใจมา ณ ขณะนี้ และก็ โอ้ อนุโมทนาสาธุโยมแม่เรนู ชัยวงศ์ตวย โยมแม่คงติดต๋ามตางไลฟ์สดตางเฟซบุ๊กตวยเนาะ ต๋อนนี้ แล้วก็หลังจบรายการนี้ก็จะมีเพจธรรมะคลื่นสีขาวจะลงย้อนหลังหื้อตวย ก็จะได้แชร์ศรัทธา เจริญปอนแม่ไล เจ้า วันนี้ไหว้สา สวัสดี ว่าไหว้สาเน่อ ธรรมะสวัสดีแม่ ชัดเจนดี ชัดเจนดีเนาะ เจ้า ติ๊ดหน้าก็จบละ ธรรมผูกนี่นะ เรื่องนี้นะ ธรรมผูกเนาะ กำนี้เฮาเข้าใจ๋ละ เออ ละอ่อนตังหลายได้เข้าใจ๋ตวยเอียกะเนาะ เดี๋ยวเขามาศึกษา นะ ต๋อนบางคนตี้สนใจ๋ก็ฮู้กั๋น แต่บ่เข้าใจ๋ก็ฮู้ ยังละอ่อนเดียวจะสอบธรรมะแล้วนะ 27 พฤศจิกานี่ก็ได้สอบธรรมะศึกษากั๋นละ แล้วอย่างนั้นละอ่อน อย่างท่านพระครูนี่ฮู้กั๋นละอ่อน มันพระครูเขาเนี่ย ละอ่อนคนเดียวเนี่ย บ้านเฮานี่เฮา อันนี้ ถ้าเล่นมีประโยชน์ก็มีนะ ถ้าเล่นมีประโยชน์ก็โต้ษมหันต์เหมือนกั๋นเนาะ แตกกั๋น เป๋นก๋ำลังใจ๋ ก๋านเลือก อนุโมทนาแม่ไลเน่อ เจริญปอน นี่แม่เน่อ เจ้า สาธุ สาธุ เดี๋ยวไปแวะแม่ ได้ ได้โยมแม่ สาธุเน่อ แม่ไลเน่อ เจริญปอน อ้าว สายต่อไป ธรรมะสวัสดี เจ้า กราบไหว้สาเน่อ ท่านพระครูเจ้า แม่สุเตี้ย บ้านศิลปพร สุเตี้ย มาขอบคุณเน่อ ติดต๋ามอยู่เน่อ โอ้โห อันพระอุปคุต มัคคยามาร ธรรมผูกนี้กั๋นยาวปอสมควรแล้ว ยาวเสี้ยงหายเป๋นเตื้อ เป๋นเตื้อ ยาว ถ้าขี่รถก็ยังรถเฒ่าขึ้นดอยเนี่ยค่ะ หล่อลงพ่อง ขึ้นพ่อง ดูกับบรรยาย เป๋นกระจ่างกระแจ้งอย่างดี โอ้ เอาไปเอามากั๋น ชาติหมาเน่าแต๊ ไปไหนก็อายเปิ้น จ๋ำเป๋น น่ะ ไปไหนก็บ่ได้ เปิ้นแก่คือตึงบ่ได้เลย เปิ้นว่าเป๋นพญามาร พญามารน่ะเนาะ แน่นน่ะ โอ้ แต่จะได้เป๋น ต๋นนี้นี่จะได้เป๋นพระปัจเจกพุทธเจ้าอนาคตอยู่นะแม่ ตี้จริงเปิ้นบำเพ็ญบารมีมาจัดนักอะ แล้วไปหลงจิตหลงใจ๋ตั๋วเก่านี่ก่ะ เกิดความหลงตั๋วเก่าก็เลยเป๋นมารไปเหีย เจ้า อันเนี้ยคนเฮาทุกคนตี้อวดเก่ง อวดงอก อวดนี่เป๋นมาร เป๋นขวาง ขัดขวางเปิ้นน่ะ มันตึงบ่ดีสักอย่างเลยนะเจ้า เปิ้นฮ้องว่าเครื่องปิดกั้นความดีอี้เหรอ เจ้า ของเปิ้น กราบไหว้สาเด้อ อนุโมทนา วันนี้ชัดเจนจังเลยเด้อ วันนี้น่ะ โอ้ ยินดี ยินดี ขึ้น 98.75 ว่าโทษสองสามเนี่ย สายเดี่ยวไปเลยเด้อเจ้า สาธุ สาธุเน้อ เจริญปอนโยมแม่ ไหว้สา สาธุ สาธุเด้อเจ้าเด้อ ธรรมะสวัสดี อ้าว 0963458026 คงจะได้ฮับแหมนึ่งสายเนาะ เพราะว่าเวลาก็ใก้จะหมดละ เหลือแค่ 3 นาที ก็ติดต๋ามกั๋นใหม่ แล้วก็ขอแจ้งเน้อ วันนี้ครูบาพระประหลัดจำนัน สุธีโร เจ้าอาวาสวัดสันกูทอง วันนี้ครูบาเปิ้นแจ้งว่า เครื่องเปิ้นขัดข้องตี้ใจ๊จัดรายก๋านเนาะ ก็ของดจัดรายก๋าน ถัดจากรายก๋านธรรมะบันเทิงใจ๋ คงจะเป๋นตางดอยหล่อเปิ้นจัดต่อเนาะ ก็เตื้อศรัทธาจะถามหา ก็ เอ๊ะ ครูบาเปิ้นไปตางใด แล้วก็ แหมมา เอ้า สายวางไปเหียละ สายวางไปเหียละ ก็อันนี้ใหม่ โทรมาใหม่ โทรมาใหม่ ตางคณะศรัทธา สำนักศรัทธาวัดหนองยาว เปิ้นจะมีงานปอยหลวงหล่อวันตี้ 15 16 นี่ 15 นี่เปิ้นฉลองพัดยศท่านอาจารย์พระครูปริยัติธรรมวุฒินะ หรือว่าท่านอาจารย์พระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว เปิ้นก็จะมีงานฉลองพัดยศ ฉลองสมณศักดิ์ แล้วก็ปอยหลวงโดมเปิ้นตวย ก็มีก๋านละเล่น มีมหรสพ มีซอตวยเน่อ แต่กี้เข้าไปอ่านนะ ก๋ำหนดก๋าน มีซอ มีหยังตวยนะ ประชาสัมพันธ์กับศรัทธาญาติโยม โดยเฉพาะศรัทธาคลื่นสีขาวเฮาท่านตังหลาย โอ้ เวลาก็หมดลงแล้ว อนุโมทนาขอบใจ๋ทุกเสียงทุกสายนะ ทุกสายตวย ตี้ได้โทรศัพท์เข้ามา หมดเวลาแล้ว บ่ได้ฮับสายละเน่อ ก็ขออวยปอนหื้อศรัทธาญาติโยม อนุโมทนากับตางตี้ติดต๋ามผ่านตางไลฟ์สดตางเฟซบุ๊ก โดยในเฟซฐิตวุฒศิริภิกขุ เฟซส่วนตั๋ว หรือว่าตางเพจของรายก๋านธรรมะบันเทิงใจ๋ ตี้ได้ติดต๋ามหื้อก๋ำลังใจ๋มาโดยตลอด ในช่วงนี้ก็ฮักษาสุขภาพกั๋นตวย อย่างใดประก๋านใดประก๋านนึ่งนั้นก็ขออำนวยอวยพรหื้อศรัทธาเฮาท่านตังหลาย มีแต่ความสุขความเจริญ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง เจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติเหมือนกั๋นกู้คู่กู้คน ก๋านแสดงพระธรรมเตสนาปอสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ เจริญปอนเน่อ ญาติโยมทุกท่าน ติดต๋ามฮับฟังรายก๋านธรรมะบันเทิงใจ๋ ในสัปดาห์หน้าทุกวันจันทร์อังคาร เวลา 18 นาฬิกา 10 นาที จนถึงเวลา 2 ทุ่ม สำหรับวันนี้ก็ขอธรรมะสวัสดี